Diphu medical কলেজৰ বাবে তৃতীয় চতুৰ্থ বৰ্গৰ কৰ্মচাৰী নিযুক্তিৰ সন্দৰ্ভত স্বাস্থ্য মন্ত্ৰী ডক্টৰ শৰ্মাৰ মন্তব্যৰ সন্দৰ্ভত প্ৰতিক্ৰিয়া জাগাছৰ অধ্যক্ষ খৰচিং তেৰণৰ। চেমচন সিং ইংতি স্মাৰক উদ্যানৰ সন্মুখত অব্যাহত ধৰ্ণা কাৰ্যসূচী। সদৌ অসম অস্থায়ী বিল clerk meter reader কৰ্মী সন্থাৰ উদ্যোগত ৰাজ্যৰ প্ৰতিটো উপ সংমণ্ডল কাৰ্যালয়ৰ সন্মুখত অৱস্থান ধৰ্মঘট। 3-4 হাজাৰ মাহেকীয়া বেতনেৰে চলাব লাগে পৰিয়াল। 2ৰ পৰা 7 ডিচেম্বৰলৈ অসহযোগ কৰ্মচাৰী। নিবনুৱা সমস্যাকে ধৰি বহু জ্বলন্ত সমস্যা সমাধানত ব্যৰ্থ বিজেপি চৰকাৰে কেব, NRC, UCC আদি জাতিধ্বংসী নীতি কাৰ্যকৰীত অধিক গুৰুত্ব আৰোপ কৰাটো জাতি বিৰোধী কাৰ্য। সংবাদমেলত এই মন্তব্য জিলা কংগ্ৰেছৰ। নমস্কাৰ, ষ্টুডিঅ'ত মই পৰকজ্যোতি শৰ্মা। এতিয়া আগবাঢ়িছো প্ৰথমটো অসমীয়া প্ৰাইম টাইম বাতৰিলৈ। ডিফু মেডিকেল কলেজৰ তৃতীয় আৰু চতুৰ্থ বৰ্গৰ কৰ্মচাৰীক নিযুক্তিৰ ক্ষেত্ৰত 100% পাৰ্বত্য জিলা দুখনৰ খিলঞ্জীয়া তথা পাৰ্বত্য জনগোষ্ঠীৰ প্ৰাৰ্থীক চৰকাৰৰ অগ্ৰাধিকাৰ দিয়াৰ দাবী পূৰণত অটল কাৰ্বি আংলঙৰ ছাত্ৰ সংগঠনকে ধৰি বিভিন্ন দল সংগঠনৰ। 2 ডিচেম্বৰৰ পৰা অব্যাহত ডিফুস্থিত জননায়ক চেমচন সিং ইংতি স্মাৰক উদ্যানৰ সন্মুখত ধৰ্ণা কাৰ্যসূচী। 2 ডিচেম্বৰৰ পৰা কেএছএৰ নেতৃত্বত অৱস্থান ধৰ্মঘট কাৰ্যসূচীৰ ধাৰাবাহিকতা ৰক্ষা কৰি এতিয়াও অব্যাহত আছে বিভিন্ন দল সংগঠনৰ প্ৰতিবাদী কাৰ্যসূচী। লগতে 2 ডিচেম্বৰত স্বাস্থ্য মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ডিফু মেডিকেল কলেজত ইতিমধ্যে আৰম্ভ হোৱা বহিঃ বিভাগৰ চিকিৎসা ব্যৱস্থা পৰিদৰ্শন কৰিবলৈ আহি নিযুক্তি প্ৰসংগত সাংবাদিকে কৰা প্ৰশ্নৰ উত্তৰত চৰম দায়িত্বহীনতা তথা অৱহেলাৰে আগবঢ়োৱা মন্তব্যৰ ক্ষেত্ৰত তীব্ৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে জিলাখনৰ বিভিন্ন সামাজিক দল সংগঠনে। মন্ত্ৰী শৰ্মাই নিযুক্তিৰ প্ৰসংগত চৰম দায়িত্বহীনতাৰে উত্তৰত কয় যে নিযুক্তিয়ে লাগে যদি মেডিকেল কলেজ বন্ধ কৰি দিব লাগে। এই সন্দৰ্ভত তীব্ৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰি জাকাছৰ অধ্যক্ষ খৰচিং তেৰণে সংবাদ মাধ্যমৰ আগত কয় যে এই সন্দৰ্ভত কাৰ্বি সাহিত্য পৰিষদৰ কি চিন্তা কৰিছে এই সম্পৰ্কে নিশ্চয় জিলাবাসী ৰাইজক জনাব লাগে। Ilitum akemang abang ke labang ke development sakar pi-o nangphang kali. Ilitum along basic kerengji aphan kado pi aphan ladak akangchir do, autonomy do, autonomous state do, lapen ilitum along pen la Sixth Schedule pangtang nangji, lapen chenglok, itum longri longpat kadokave, ilitum kecheraikom, lapen ilitum ladak khei barim do. Khei barim kerengji aphan kado aphan ilitum only institution, labang ke Sixth Schedule, council, laso along ilitum kaprek atopic damjui pusitame akenangsot dokoklo, ladak bang akhei aso atum aphan itum nominated kepon MDC aticket ipi kado ipi chenglok, lahai kado ipi along abang ke, halaso along abang pen nangberbom pulote, ilitum Karbi akhei atum kado ipi abang ke, laso abang ke chechang un-edetji, ban itum virdetji. Lasi laso abang, non ason ason dopiklang, CAB, NRC kado ipi alamthe dopiklang, lasi la abang ke ilitum aphi si nelitum lam klarpiji, sita nelitum ining sapse. Si pethe nangji pulote, medical college ingkir chek nangji pulote ilitum abang ke non ke sakori ta nangpo, medical college ta nangpo. Nangpiji te nangpi peme, nangpipe te nangpipe det noi. Ilitum ke hangdun ke doctor le chohangdun lima di technical post le ke hangdun lide ke. Dak ke fourth grade, third grade ke hills tribes atum ta klem thek mati. Ma klem ke ma nangtum ta to. Kerani akam ilitum klem ke ma. Ward boy, ward girl ilitum klem thekthe ma. Klem thek mati, ilitum pharmacist le kehang ret kali de mati. 70% pharmacist nelitum aphan nangpi nangji. 71 doctor nelitum Karbi lo, hills tribe atum pi nangji pule kehang li. Technical a-post along abang ilitum hang un-e ke. Ilitum kopima kelong me, lapen kopima keklem un halabangsi ilitum chehangdun mati. Lasi aphrang jongsi alangli lason kachechak dolo pulote labang ke chokchelo lake. Laso alam abang ke karju unlong atum an sitame gobin labang ke pachini nangpo pen ilitum aphrang 70% pi puta council ilitum kachari abangphu atum angno si ningje mati. Konane pongrep le ningje damli mati. Habit le ningje damli mati. Ilitum council kachari abangphu atum angno si ningje mati. Halatum mi, puthot ta nangtum job reservation si nangji. Pulote medical college ma kenangji job reservation si nangji, job reservation si nangji pulote college ingkir chek nang puta halata Ha konane nampi namdur ajo le kaningje dam kali mati. Ilitum aphan nangkachari abangphu atum angbong si kaningje mati. Pulote lahelo neli puri pulem der abangke council asor immediately reaction abang chepeklang nangpo, alangtum kopisi kamatha ma. Non laso apor ahut alangli lamthe along aphuthak alanglitum kopisi kaningje, me kedo ma kaningje un ma hala abang alanglitum ningje nangpo. Council asor ningje noi, nangnelo itum job reservation ta nangnelo, council ta, hala medical college ta nangnelo, lata chok. Lason lo, ton non ke ilitum ke pini arni, pini an ta nahok ta klangklelang la, nangtum si chinipo. Council asor kopiloma ade ave angtur ave pu alam abang ke. Pulote kopiloma ephan ke, ilitum aphan ke lake lamso lo. Ilitum kachetoidun abangphu Karbi Anglong kachari lo, a MAC lo, a EM lo, a CEM lo, a MP lo, a MLA atum aphansi langrop lo pulote lake ilitum aphan thangta avedetlo, lasi laso abang ke non kethurmi ove kimi atum abang ke chesongvek nang pen kachesong abang ilitum atovar kaprek chiri peme nangji. Hala abang ke non ason chesongpo jutkok laso abang kalidet nai. Kachesongpo nangnep ruipo la kanep kelo te jutkok laso abang ta, lasi atovar kaprek ilitum abang kachiri abang ke non kenangsot lo. Lapen non labangso ove jongsi chesong un-e pulote ilitum ke non ephrang ke kachesong unji angthek ke theklong pilo. Non ilitum theklongji Karbi Anglong ke chesong amatsi chesong un-elo. Kachesongji atovar amatsi bang kadokave khang-etlo. Financial a flow amatsi bang ekdom regulate pemelo. Pini ilitum non ason jo dhorna do aphan lang ejoi aphan chohang damlok nang adim ave. Lason ansi bang eklem. Lasi non ephrang ke laso ateng jongsi ili chechak phrong pulote kachesongji kali. Thangta klem un-elo. লগতে আৰু কয় যে লিখিত পৰীক্ষা অনুষ্ঠিত কৰাৰ পিছত মৌখিক পৰীক্ষাৰ বাবে স্থান সলনি কৰি গুৱাহাটীলৈ লৈ যোৱাটো আশ্চৰ্যজনক। KSA নেতা বিজয় বে সংবাদ মাধ্যমৰ আগত জোৰ দি কয় যে 100% নিযুক্তি স্থানীয় খিলঞ্জীয়াকহে অগ্ৰাধিকাৰ দিব বুলি চৰকাৰৰ পৰা প্ৰতিশ্ৰুতি নোপোৱা পৰ্যন্ত এই আন্দোলন চলি থাকিব। ষ্টেফান টেৰণৰ ৰিপৰ্ট, কাট নিউজ। মাত্ৰ 3-4 হাজাৰ বেতনেৰে চলিব পাৰে জানো এটা পৰিয়াল? কিন্তু এই সামান্য বেতনেৰে চলাবলগীয়া হৈছে বিদ্যুৎ বিভাগত কৰ্মৰত অস্থায়ী বিল clerk, meter reader কৰ্মচাৰীসকলে। তেওঁলোকৰ 11 দফীয়া দাবী পূৰণ নকৰাৰ প্ৰতিবাদত এই অসহযোগ কাৰ্যসূচী অস্থায়ী বিদ্যুৎ কৰ্মচাৰীসকলৰ। 30 নৱেম্বৰৰ ভিতৰত এই 11 দফীয়া দাবী পূৰণৰ দাবী তুলিছিল, কিন্তু আজি তাৰিখলৈকে কোনো উমঘামেই নাই বিদ্যুৎ বিভাগৰ ঊৰ্ধ্বতন কৰ্তৃপক্ষৰ। আমাৰ দাবী পূৰণ কৰক, চাকৰি নিয়মীয়া কৰক, চাকৰিৰ বাবে লোৱা সাক্ষাৎকাৰৰ ফলাফল ঘোষণা কৰক। এই দাবীৰে ৰাজ্যৰ প্ৰতিটো বিদ্যুৎ উপ সংমণ্ডলৰ সন্মুখত অস্থায়ী বিদ্যুৎ কৰ্মী অসহযোগ আন্দোলন অব্যাহত আছে। অসম অস্থায়ী বিল clerk, meter reader কৰ্মী সন্থাৰ উদ্যোগত কাৰ্বি আংলং জিলাৰ সদৰ ডিফু উপ সংমণ্ডল কাৰ্যালয় সন্মুখতো চলি আছে অসহযোগ আন্দোলন। 2 ডিচেম্বৰৰ পৰা চলি থকা এই আন্দোলন কাৰ্যসূচী সন্দৰ্ভত আজি তাৰিখলৈকে সংশ্লিষ্ট কৰ্তৃপক্ষই একো পদক্ষেপ গ্ৰহণ কৰা নাই। কৰ্মচাৰীসকলে কৰ্তৃপক্ষৰ পৰা কোনো মৌখিক প্ৰতিশ্ৰুতি নালাগে। তেওঁলোকক লাগে 11 দফীয়া দাবী কাৰ্যকৰী। অসহযোগ কাৰ্যসূচী চলি থকাৰ ভিতৰতে বিদ্যুৎ কৰ্তৃপক্ষই কোনো ব্যৱস্থা গ্ৰহণ নকৰিলে অহা 9 ডিচেম্বৰৰ পৰা গুৱাহাটীস্থিত অসম ভৱনৰ সন্মুখত আৰু প্ৰতিটো সংমণ্ডলত আমৰণ অনশন কাৰ্যসূচী ৰূপায়ণ কৰি আন্দোলন তীব্ৰতৰ কৰা হ'ব। অসম জোৰা আমি অস্থায়ী মিটাৰ ৰিডাৰ বিল ক্লাৰ্কে 2 ডিচেম্বৰৰ পৰা 7 ডিচেম্বৰলৈ আমাৰ কি কয় ধৰ্মঘট অৱস্থান আমি উপনীত হৈছোঁ। কাৰণ আমাৰ দাবী বহুত আছে, তথাপিতো আমাৰ 28 এপ্ৰিলত আমাৰ ডিপাৰ্টমেণ্টে ইণ্টাৰভিউ পাতিলে, লিখিত পৰীক্ষা পাতিলে, আজিলৈকে ঘোষণা কৰা নাই। তাৰ প্ৰতিবাদত আমি এই কাৰ্যসূচী লৈছোঁ আৰু আমি আমাৰ স্থায়ী দল সংগঠনৰ সহায় বিচাৰিছোঁ, ৰাইজৰো সহায় বিচাৰিছোঁ। চাওক, আমি বহুতো কষ্ট কৰিছোঁ। আমাৰ, আপোনালোকে চাব, আপোনালোকে মিডিয়াৰ যোগে আপোনালোকে চাব যে অসমৰ কোনো এটা ডিপাৰ্টমেণ্টত নাই 3 টকীয়া কৰ্মচাৰী। আমাক 3 টকাহে দিয়ে, এঘৰত মিটাৰ ল'লে আৰু 3 টকা দিয়ে বিল দিলে। আমি বহুত কষ্ট কৰোঁ আৰু প্ৰতিখন মিটিং পাতে, মিটিঙত তেওঁলোকে ৰেভিনিউহে বিচাৰে, কিন্তু আমাৰ অভাৱ অভিযোগৰ কথা চিন্তা নকৰে। আৰু এতিয়া গম পাইছোঁ যে আমাৰ চেয়াৰমেনে কৈছে যে আমাক লোৱা নহ'ব। যদি নলয়, তেওঁলোকে ইণ্টাৰভিউ কিয় পাতিছিলে? আমাক কিয় বঞ্চিত কৰিছে? যদি নলয়, তেওঁলোকে লিখিতভাৱে কওক যে তোমালোকক আমি নলওঁ। আমাক 10-12 বছৰ, 8 বছৰ, 5 বছৰ হতুৱাই আজি যদি নলওঁ বুলি কয়, আমাৰ বয়স গৈছে, আমি ক'ত যাম? আমাৰ দাবী যে আমাৰ চাকৰি নিয়মীয়াকৰণ কৰিব লাগে আৰু এতিয়া তেওঁলোকে স্পট বিলিং কৰিছে। স্পট বিলিং আমাৰ ছোৱালীসকলো আছে, ফিল্ডত কেনেকৈ যাব? তেওঁলোকৰ প্ৰতিবাদ সেইটোৱে। আৰু তেওঁলোকক খালি ৰেভিনিউ লাগে। আপোনালোকে চাওক, যদি আমাৰ ডিপাৰ্টমেণ্টৰ টকা পইচাই নাই, তেনেহ'লে আগতকৈ আপোনালোকে চাব বিজুলীৰ হেৰি, কি কয়, প্ৰব্লেম কমি গৈছে। আৰু বিভিন্ন কণ্ট্ৰেক্টৰে চাওক, বিভিন্ন ঠাইত লাইন চলাই আছে আৰু টকা পইচা সংগ্ৰহ কৰিছে। আমাক দিবলৈ টকা নাই। কিয় টকা নাই? তেওঁলোকে আমাক কিয় নলয়? আমাক যদি নলয়, তেওঁলোকে আৰু 3 টকাই কৰি ৰাখিছে। 3 টকাৰ পৰা কৈছে স্পট বিলিঙত 8 টকা হ'ব। এইখিনি আমাৰ সকলো। আৰু আপোনালোকে প্ৰতিদিন আহি চাব যে আমাৰ অফিচবিলাকত ছাব ডিভিজন আমাৰ গোটেই অসমত 152টা আছে, প্ৰতিদিনে প্ৰব্লেম, ৰিডিঙৰ প্ৰব্লেম, বিলৰ প্ৰব্লেম। আৰু আপোনালোকে আৰু এটা মই পুনৰাই কৈছোঁ যে 80 লাখ, 90 লাখো বিল বনাই আমাকে দোষে, কাৰণ বিল আমি নবনাওঁ, বিল ক্লাৰ্কে বনায়। আমি যিমান পাৰোঁ আমি কোনো মানে কনজিউমাৰক আমি, কি কয়, অত্যাচাৰ বা অভাৱ অভিযোগ আনিবলৈ আমি নিদিওঁ। আমি বহুত কষ্ট কৰোঁ। আপোনালোকে প্ৰতিটো ছাব ডিভিজনত যদি দেখা পায়, প্ৰতিদিনে দেখা পাব তেওঁলোকৰ কমপ্লেইন, কিন্তু আমাকে দোষে। আমাৰ কিন্তু কোনো দিনে অভাৱ অভিযোগ তেওঁলোকে নুবুজিলে, আজিলৈকে নুবুজিলে। খালি 3 টকীয়া, 3 টকাত চাউলো নাপায়, তেনেহ'লে 3 টকাত আমি কেনেকৈ চলিম? আমাক তাকো ৰেগুলাৰ নিদিয়ে, 3 মাহৰ মূৰত আমাক পে'মেণ্ট দিয়ে। 3 মাহৰ মূৰত আমি কিমান পাওঁ? 3000, 4000, 2000, খুব বেছি 6000। 6000 টকাত আমাৰ সংসাৰ চলে নেকি? সেইকাৰণে আপোনালোকৰ মিডিয়াৰ যোগেদি আমি গোটেই অসম জোৰা আৰু আমি কাৰ্বি আংলং দল সংগঠনৰ সহায় বিচাৰিছোঁ, ৰাইজৰো সহায় বিচাৰিছোঁ, যাতে আমাৰ পৰীক্ষা ফলাফল ঘোষণা কৰাত আপোনালোকেও সহায় কৰে। Stephen Teron report, KAT News. আমাৰ দাবী পূৰণ কৰক। আমাৰ দাবী পূৰণ কৰক। পৰিৱৰ্তনৰ নামত বিজেপি চৰকাৰে ৰাজ্যবাসীক চৰম প্ৰতাৰণাৰে এটাৰ পিছত এটা জাতিধ্বংসী নীতি জাপি দিছে। নিবনুৱা সমস্যাকে ধৰি বহু জ্বলন্ত সমস্যা সমাধানত আওকণীয়া স্থিতি গ্ৰহণ কৰা বিজেপিয়ে জাতিধ্বংসী নাগৰিকত্ব সংশোধনী তথা কেব, UCC, NRC, দুই সন্তানৰ নীতি কাৰ্যকৰীত অধিক গুৰুত্ব আৰোপ কৰা দেখা গৈছে। জাতি বিৰোধী এই নীতিসমূহ কাৰ্যকৰীত কোনো পধ্যে একমত হ'ব নোৱাৰে বুলি জিলা কংগ্ৰেছৰ কাৰ্যালয়ত আজি আয়োজিত সংবাদমেলত বিজেপি দলৰ বিৰুদ্ধে দলীয় স্থিতি প্ৰদৰ্শন কংগ্ৰেছৰ দলৰ। কোটি কোটি নিবনুৱাক চাকৰি নিযুক্তিৰ প্ৰতিশ্ৰুতিৰে কেন্দ্ৰ, ৰাজ্য তথা ডিফুৰ মচনদ দখল কৰা বিজেপিয়ে অৱশেষত নিযুক্তিত চৰম ব্যৰ্থতা প্ৰদৰ্শন কৰি ৰাজ্যৰ লগতে পাৰ্বত্য জিলা কাৰ্বি আংলং আৰু ডিমা হাছাওত হাজাৰ হাজাৰ লাখ লাখ শিক্ষিত নিবনুৱা কৰ্মসংস্থাপনহীন অৱস্থাত পেলাই থৈছে। বিজেপি চৰকাৰ হোৱাৰে পৰা কাৰ্বি আংলং জিলাত নিবনুৱাৰ সংখ্যা বৃদ্ধি পাইছে দিনে দিনে। আনফালে বজাৰত নিত্য ব্যৱহাৰ্য সামগ্ৰীসমূহৰ আকাশলংঘী মূল্যই সাধাৰণ ৰাইজক ত্ৰাহি মধুসূদন সোঁৱৰাইছে। এইদৰে সংবাদ মেলত দলীয় প্ৰতিক্ৰিয়া প্ৰকাশ কৰি কংগ্ৰেছ নেতাসকলে কয় যে জিলাখনত এইসমূহ মেটমৰা সমস্যা ভৰি থকাৰ মাজতে কয়লা, বালি আদি অবৈধভাৱে সংগ্ৰহ কাৰ্য এতিয়াও অব্যাহত আছে। বিজেপি চৰকাৰৰ দিনত সংঘটিত এই কাৰ্যসমূহ কংগ্ৰেছ সংবাদ মাধ্যমৰ জৰিয়তে একমুখে তীব্ৰ গৰিহণা দিয়ে। ডিফু মেডিকেল কলেজত নিযুক্তিৰ সন্দৰ্ভত দলে কয় যে খিলঞ্জীয়াক বঞ্চিত কৰি বিজেপি চৰকাৰে বহিঃ জিলাৰ প্ৰাৰ্থীকহে নিযুক্তি দিয়াত গুৰুত্ব আৰোপ কৰিছে। বিজেপি চৰকাৰৰ এই দিছপুৰ বন্দনা চৰিত্ৰক তীব্ৰ গৰিহণা দিয়ে কংগ্ৰেছ দলে। প্ৰেছ মাধ্যমত আমি পাইছোঁ, হিমন্ত বিশ্ব শৰ্মাই কৈছে যে ILP থকা ষ্টেটকেইটা আৰু ছিক্স শ্বেডিউল এৰিয়াকেইটাই তেখেতে কনফাৰ্ম বুলি কোৱা নাই, তেখেতে কৈছে may be exempted from CAB। এইটো এটা মে বি বুলি শব্দ, তেখেত কনফাৰ্ম কোৱা নাই। প্ৰথম কথা এইটো। ছেকেণ্ড নম্বৰ হ'ল, যেতিয়ালৈকে আমি গম পাওঁ যে হোম মিনিষ্টাৰ অমিত শ্বাহ ডাঙৰীয়াৰ লগত মিটিং হৈছে বা ministry of home এফেয়াৰ্ছৰ লগত মিটিং হৈছে, তেতিয়া তাৰ একচুৱেলি আউটকাম কি হৈছে, কি হোৱা নাই, আমি আজিলৈকে অন পেপাৰ আমি এতিয়ালৈকে পোৱা নাই। এইকাৰণে এইটো কিমান সঁচা, কিমান মিছা, কাৰণ প্ৰেছ মাধ্যমত আমিও কিবা ক'ব পাৰোঁ, বেলেগেও কিবা ক'ব পাৰে, যিহেতু যেতিয়ালৈকে ইন থিয়ৰী প্ৰেক্টিছত নাহে, তেতিয়ালৈকে আমি সেইটো কমেণ্ট দিব নোৱাৰোঁ। থাৰ্ড কথা হ'ল কি, বিজেপি চৰকাৰৰ লিডাৰশ্বিপৰ আণ্ডাৰ total all over India এটা ইকনমিক এটা ক্ৰাইচিছ হৈ গৈছে, এটা ইকনমিক এটা প্ৰব্লেম হৈ গৈছে। এতিয়া আপোনালোকে চাওক, GDP কোৱাৰ্টাৰে কোৱাৰ্টাৰ পৰি গৈ আছে। লাষ্ট কোৱাৰ্টাৰত GDP figure আছিলে 5, আজিৰ টাইমত আছে কোৱাৰ্টাৰ 4.5, আৰু নেক্সট কোৱাৰ্টাৰত চাগে আৰু 4 পৰিব বা আৰু তলত পৰিব। Unemployment is at its highest ever. যদি ফিগাৰ আমি চাওঁ, it is at its highest ever. আৰু যোনটো প্ৰাইভেটাইজেশ্যন কৰি আছে বা প্ৰপ'জ প্ৰাইভেটাইজেশ্যন কৰি আছে, আমাৰ BPCLৰে হওক, আমাৰ BPCLৰ লগত আমাৰ জড়িত আমাৰ নুমলীগড় ৰিফাইনেৰীয়ে হওক বা এয়াৰ ইণ্ডিয়াই হওক, সেইটো কৰিলে নিশ্চয় আৰু বহুতকেইটা আমাৰ ইউথকেইটাৰ চাকৰি কাট খাব। সেইকাৰণে এই যে এইকেইটা পলিচিকেইটা ধৰা হৈছে। আৰু ইয়াত অসমৰ ক্ষেত্ৰত দেখিছে যে নৰ্থ ইষ্ট বা অসম as a whole is very united towards the policy towards CAB and NRC. সেইকাৰণে এজন মুখ্যমন্ত্ৰীয়ে নিজৰ ঘৰৰ পৰা পলাই হেলিকপ্টাৰেদি যাব লগা হৈছে। এইটো মই যিমান মোৰ বয়স হৈছে ইমানলৈকেতো মই শুনি পোৱা নাই, যদি আগত হৈছে মই নাজানো। যদি মোৰ যিমান 34 প্লাছ মোৰ বয়স হৈছে, সেইটো মই মোৰ এক্সপিৰিয়েঞ্চত মই আজিলৈকে শুনা নাই। এইটো কি দেখায় যে North East as a whole is united. সেইকাৰণে নৰ্থ ইষ্ট বা অসমক ডিভাইড কৰিবৰ কাৰণে অন NRC বা কেব যে নাই, ILP থকাকেইটা এক্সেম্পটেড হ'ব পাৰে, হ'ব পাৰে বুলি কৈছে দেই, হ'ব বুলি কোৱা নাই। বা ছিক্স শ্বিডিউল এৰিয়াকেইটাই এক্সেম্পটেড হ'ব পাৰে, সেইবিলাক তেনেকুৱা ষ্টেটমেণ্ট, ইছ্যুটো মানুহ মাজত এইটো ডিভাইড হৈ যায়, সেইটো এটা আমি ভাবোঁ যে এটা পলিচি চৰকাৰৰ ফালৰ পৰা থাকে। মৰ্ণিং উইচ কৰিছোঁ। আৰু আমাৰ অনুৰোধ মতে আপোনালোকে আমাক যোগাযোগ দিয়াৰ কাৰণে বহুত ধন্যবাদ। আৰু পাষ্ট ডেজ 28, 29ও আমি চিট ইন ধাৰণা আছিলোঁ কিছুমান গভৰ্ণমেণ্ট ফেইলাৰ্ছ ওপৰত, আৰু সেইটোৰ ওপৰতো আপোনালোকে যিমানটো আমাক সহায় সুযোগ কৰিছে, সেইটো বাবে আপোনালোকক ধন্যবাদ দিছোঁ। আৰু আজি বিশেষকৈ যোৱাবাৰ আমি cheat in demonstration কৰিছিলোঁ গভৰ্ণমেণ্ট যিটো ফেইলাৰ্ছ ওপৰত। ফেইলাৰ্ছ, বহুত ফেইলাৰ্ছ হৈছে in all round, গভৰ্ণমেণ্টে ফেইলাৰ্ছ হৈছে। কিন্তু কিছুমান আমি যোৱাবাৰ যিটো 28, 29 দিনা, সেইটো দিনা আমি কিছুমান দাঙি ধৰিছোঁ যে ৰং ইকনমিক পলিচি সেইবিলাক আছিলে। তাৰপিছতে আমাৰ যিটো আনএমপ্লয়মেণ্টৰ কথা, সেইবিলাক ক'লে বহুত লম্বা হ'ব। তাৰপিছত price rise of essential commodities সেইবিলাক আছিলে। আৰু যিটো আমাৰ collapse of Indian banking system, সেইটোৰ কিমান মানুহ কষ্ট পাইছে, সেইবিলাক আপোনালোকে গম পাইছে। আৰু এমপ্লয়মেণ্ট, এইবিলাক কোনো ধৰণৰ এইটো একচেপ্ট নহয়। আমি আজিও আমি প্ৰকাশ কৰিছোঁ যে we are against the new, trying to adopt a new NRC by the government আৰু কেব ওপৰত এইবিলাক আৰু UCC এইবিলাক এগেইনষ্টত আমি আছোঁ। এইটোৱে আমাৰ পৰা আপোনালোকে জনোৱাটো। অলৰেডি যোৱাকালি যিটো আপোনালোকে যিটো প্ৰশ্ন সুধিছে, সেইটোৰ পৰা বাচিবৰ কাৰণে সি এটা ব্লাফ মাৰি গৈছে। ইয়াততো চবেই দেখি আছে, যোনে আহিছে, যি কৰি আছে, as a Indian citizenship, আমি সকলো য'ত জেগাতো থাকিব পাৰোঁ, one way or other, business হওক, কিবা ট্ৰেডিং হওক, কিবা কৰিবৰ কাৰণে আহিব পাৰে, আৰু এনেকুৱাই আছে। সেইটো কাৰণে এতিয়াও ইয়াতে কি হৈছে, আমি এইবিলাকক একো কণ্ট্ৰল কৰিব পৰা নাই। আৰু সি ইয়াত বোলে তুলিৰামক মাটি 2 বিঘা বিচাৰি আছে, দিয়া নাই বুলি কৈছে। কিন্তু মাজতো কিমান সঁচা কথা সত্য দেই, এইটো আমি নাজানো। কিন্তু বোলে ৰংমংৱে ব্লক আণ্ডাৰত শশীং ডেণ্টাত বোলে সেইটো 500 বিঘা কিছুমান মাটি লৈ থৈছে বুলি কৈছে। কিন্তু কিমান সত্য, এইটো আপোনালোকে নিজে ওলাই লওক। কিন্তু আমিও সেইবিলাক কথা জানিব বিচাৰিছোঁ। কিন্তু সেইটো যদি হয়, আমি যদি কেব যদি হৈ যায়, ইয়াৰ এফেক্টটো দেখোন আমি চবেই এইটো ফিল কৰি আছোঁ কি হ'ব। So we are against CAB, whatever should go back. উল্লেখ্য, সংবাদ মেলত জিলা কংগ্ৰেছৰ সাধাৰণ সম্পাদক ডক্টৰ মংবে ৰংপি, উপ সভাপতি ৰতন ইংতি প্ৰমুখ্য বিষয়াসকল উপস্থিত থাকে। অকাল মৃত্যুৰ ক্ষণ গণিবলৈ ধৰিছে পশ্চিম কাৰ্বি আংলঙৰ জিৰিকিন্দিঙত অৱস্থিত একমাত্ৰ অসমীয়া মাধ্যমৰ হাইস্কুল। ছাত্ৰ-ছাত্ৰী বহিবলৈ পৰ্যাপ্ত ডেস্ক বেঞ্চকে ধৰি পিন্ধি স্কুললৈ আহিবলৈ নাই স্কুল ইউনিফৰ্ম। আনকি স্কুলখনত শিক্ষক শিক্ষয়িত্ৰীয়ে বহিবলৈও নাই চকী টেবুল। চূড়ান্ত দুখজনক শৈক্ষিক পৰিৱেশত বছৰ বছৰ ধৰি চলি আহিছে শিক্ষা ব্যৱস্থা। কাৰ্বি পৰিষদ অধীনস্থ শিক্ষা বিভাগৰ সকলো দেখি শুনিও আছে চকুমুদা কুলিৰ ভাও। শিক্ষা ব্যৱস্থাৰ এই শোচনীয় ব্যৱস্থাৰ পৰা সকাহ দিয়াৰ সন্দৰ্ভত আলোচনা বিলোচনাৰ বাবে 2 ডিচেম্বৰত শিক্ষক, ছাত্ৰ-ছাত্ৰী তথা অভিভাৱক আৰু একাংশ বুদ্ধিজীৱী তথা সাংবাদিকসকলে মিলি এক গুৰুত্বপূৰ্ণ সভাত মিলিত হয়। সভাত স্কুলখনৰ ছাত্ৰ-ছাত্ৰী তথা শিক্ষকসকলে সন্মুখীন হৈ অহা বিভিন্ন সমস্যা সন্দৰ্ভত আলোচনা বিলোচনা কৰে। এই আলোচনাত কাট নিউজৰ ডেপুটি CEO আৰু সাংবাদিক মোহন তেৰণ ক্ৰমে মুখ্য অতিথি আৰু নিমন্ত্ৰিত অতিথি হিচাপে অংশ লয়। Akejoi side lo. Dak Jirikinding doctor jongsi un-e pulo tangte Kheroni doctor do mati. Nangtum doctor anang ko Kheroni. Vanlo pon hadak medicine akejoi long ya cha. Penang an machine ke akejoi pensi dak longpo. Nangtum mene ta lapu ta. Pini so hem inghang dak. Di? Primary school alo. Di? Laso pensi primary school along class 6, 7, 8, 9, 10 along di. Lasi itum la kacharli amo ahut kapangtang nangji labang ke guardian atum akam lo komarli. Itum akam. Ilitum sai kachotuki punon. Lata isi sai katiki lo, osomar kacharli ta. Lasi osomar apethek koji pote hala bihe kako ahut hedi. Keng kethom abhumika kopipilo. বিভিন্ন সমস্যা সমাধানৰ সন্দৰ্ভত আলোচনা বিলোচনা কৰা এই সভাৰ অন্তত দুখীয়া ছাত্ৰ-ছাত্ৰীৰ মাজত স্কুল ইউনিফৰ্মৰ কাপোৰ বিনামূলীয়াকৈ বিতৰণ কৰে। News Desk Report, KAT News. সময় হৈছে এটি চমু বাণিজ্যিক বিৰতিৰ। Claret Unisex Beauty Parlour ahin pen varsai keme kipipon. Lasi lason avarsai keme along ninghang atum ali cho-endun-ik tha. Varsai keme lake chiklo jonthrok aphan kapamat ase ke piponji. Lasi apor panhok hepin pen Claret Unisex Beauty Parlour along patebok dam-iknon, Rongpharpi Rongbe Road, near Iron Bridge, Diphu, Karbi Anglong. Lasi la-an sose kachini lethotji aphan laso a-number 6001213664 along humri-iknon. Start here, ride anywhere. Isan Motors, authorized dealer of Royal Enfield. Rongkhelan near Don Bosco School, Diphu, 782460, Assam. Easy finance available here. For more information, contact 7002805342 and 8812805591, or you can mail isanmotorska@gmail.com. Vangtha, vang-iktha, electronic ahormu nanglitum ador kijum hek pen longpon-ikji. Lasi apor pachetongdun pen varsai keme cho-endun-ik senang. Nanglitum longpon-ikji lake fridge along a-brand LG, Samsung, Sony, Whirlpool, Haier. TV along a-brand do lake LG, Samsung, BPL, Akai. Washing machine a-brand lake Samsung, LG, Haier. Lapen ke dothulang plastic chair, table, steel lapen plywood furniture lapen ke solar inverter ta longpon-ikji. Lasi nanglitum nanghumri-iknon Ashok Prasad Chattery, Bokulia Electronic and Electrical Akulat, Bokulia Main Market, Karbi Anglong, Assam. আজিকালি যিকোনো পাৰ্টি মানে কাঞ্চ juice. By the ৱে, তই কমলাৰটো খাইছিলি নে আনাৰসৰটো? পাহাৰীয়া কমলা আৰু আনাৰসৰ পৰা তৈয়াৰ কৰা কাঞ্চ জুচ সম্পূৰ্ণ বিশুদ্ধ। কাঞ্চ জুচ খাওক, জীৱনৰ মজা লওক। Kanch Juice. Srimandir Children Park cum picnic spot, a place to visit for sure. The park is filled with eye-catching flowers, some medicinal plants and nursery. A perfect place for your children and family. For more queries, please contact 9101433731, 9365207012. Srimandir Children Park, Chirikangnet, Ward number 4, Diphu, Karbi Anglong. Claret Beauty Salon Unisex is opening its door for a 6-month crash course on beautician and cut. Interested person may kindly come and contact Claret Beauty Salon Unisex near Iron Bridge, Rongpharpi, Rongpi Road, Diphu, Karbi Anglong. Document requirements are recent photograph, voter ID and caste certificate. বিৰতিৰ পিছত পুনৰ বাতৰি মজিয়াত। ক'ত গ'ল বিজেপিৰ সবকা সাথ সবকা বিকাশ শ্লোগান? চৰকাৰক ভৰসা কৰি কৰি ভাগৰি ৰাইজে নিজে উঠি পৰি লাগিছে বালিপথাৰ এলেকাৰ পথ মেৰামতিত। গাঁঠিৰ ধন ভাঙি বালিপথাৰ জিলাংচু এলেকাৰ 39 নং ৰাষ্ট্ৰীয় ঘাইপথৰ মাজে মাজে থকা বিৰাট বিৰাট দ গাঁতবোৰ পূৰা কৰিছে। সুদীৰ্ঘ 20 বছৰ ধৰি বোকাজান বিধানসভাৰ অন্তৰ্গত বালিপথাৰৰ পৰা জিলাংচু এলেকাৰ 39 নং ৰাষ্ট্ৰীয় ঘাইপথৰ মাজে মাজে থকা গভীৰ দ গাঁতবোৰে যাতায়াতত বহু কষ্ট দি আহিছে যাত্ৰীক। অবৰ্ণনীয় পথটোৰে যাতায়াতত কিমান সৰু বৰ বাহনসমূহ দুৰ্ঘটনাত পতিত হয়, চালক তথা আৰোহী অকাল মৃত্যুক সাৱটিব লগা হৈছে, সীমা সংখ্যা নাই। তৎসত্ত্বেও চৰকাৰৰ নাই কোনো গুৰুত্ব। অঞ্চলটোৰ ৰাইজে স্থানীয় জনপ্ৰতিনিধি তথা কাৰ্বি সাহিত্য পৰিষদৰ কাৰ্যবাহী সদস্য জগত সিং ইংতিক পথ মেৰামতিৰ ব্যৱস্থা গ্ৰহণৰ বাবে বাৰম্বাৰ অনুৰোধ জনোৱা হয় যদিও কোনো ফল নধৰিল। অৱশেষত ৰাইজে মিলি গ্ৰহণ কৰিলে এই পদক্ষেপ। ৰাইজে তীব্ৰ ক্ষোভেৰে সংবাদ মাধ্যমৰ আগত ব্যক্ত কৰে যে অঞ্চলটোৰ বাট-পথ মেৰামতিৰ বাবে প্ৰচুৰ প্ৰতিশ্ৰুতি প্ৰদান কৰা স্থানীয় জনপ্ৰতিনিধি জগত সিং ইংতিয়ে ৰাইজৰ উন্নয়নক সম্পূৰ্ণ পিঠি দি নিজৰ ব্যক্তিগত উন্নয়নতহে লাগি গৈছে। Puke non he pen pelo, ke puke laso ali ta jodengpiklo. Labangso Sarupathar homosti EM amen pulote nangli chini ma? Chini, Jogot Sing Ingti nelitum aporiya lo. Jogot Sing Ingti lo. Non he pen pelo laso ali nangbonai noi puta. Ta nangbonai ne de ke. Ke lake konat arong lo ha? Lake Jilangso. Non ke ante nanglitum kopilo poisa kachirungsi nanglitum methang si selam? Methang si selam, poisa chirung nangpidun-et-e ho, nelitum det ho. Inut banghini asasa nangpidunlo. Non min abang chipareng tengthip abang ke Longesor Timung lo. Lapen hadak S Army he di. Bang retire tang he. Laso lokhai abang mate nangpin latum banghini si laso ali kebonai lo. Pi pen la ba klem ke? Ha? JCB. JCB pen lo la, pasur lapu anta JCB pen nangsi lo. Lake akhonta pen poisa nangkok. Anu nu lo ha nangpipe. Labangso tovar nelitum selam nangkok ke lahelo, nelitum dak Balipathar Jilangso Vaiterang arong lapen ke Diring Timung arong. Lapen ke Habe arong, nelitum rong thom rong phli atum. Penang aningkan pen anta nelitum labangso atovar kedam kevang kesung pen ajoksi nelitum la sorkar pen asap sarap sup kedo atum nelitum bang krehini amonit chirungsi labangso atovar nelitum klem nangkoklo. Athe pima nelitum keso ke-un-e ajo phirlo kedam nang lahei pen apotsi nelitum chirungsi bonaidetlo. Komantu malom pen lo labangso na, nanglitum laso kesung iphu nang ke? Nelitum pining pen an ningkan krepho an dolo labangso atovar kehingno. Labangso alam sorkar aphan ta choningri bom ta, nangpu ta nelitum aphan ke nanglanglelang lapen nangbonaine la. Nanglitum choningri bomlo he. Chothanlo. Non kedobom EM aphan nanglitum pachinilo ma? Pachinilo. Ladak meeting do ahut ta netum lo ta pidunlo. Laso tovar aphan ke. Nelitum ke Sarupathar homosti pen nelitum a EM ke Jokot Sing Engti aphrang MLA dan ningkan 15 dolo, ningkan 15 dodet sitame nelitum aphan labangso atovar kabonai aphan nelitum aphan nanglangledetlo. Lapen anparta me non EM sita ningkan 5 kechokpo. Anta me nelitum along labangso atovar nangkeselamji aphan nelitum aphong aphong lo chipidunlo, bonta labangso alo pen nelitum labangso ali nangbonai pipedetlo. বোকাজানৰ পৰা আনন্দ তেৰাঙৰ ৰিপৰ্ট, কাট নিউজ। কাৰ্বি কুৰ্চাৰ চিংৰুম আমে কেন্দ্ৰীয় কমিটিৰ অধীনত ডিফু মেইন টিলাৰ ৰংপাংবং বিদ্যাসিং হানছে গাঁৱত সোমবাৰে গঠন কৰা হয় আঞ্চলিক কাৰ্বি কুৰ্চাৰ চিংৰুম আমে। কাৰ্বি কুৰ্চাৰ চিংৰুম আমে কেন্দ্ৰীয় কমিটিৰ অধীনত ডিফুৰ মেইন টিলাৰ ৰংপাংবং বিদ্যাসিং হানছে গাঁৱত সোমবাৰে গঠন কৰা হয় আঞ্চলিক কাৰ্বি কুৰ্চাৰ চিংৰুম আমে। সভাত জিলাখনৰ বিভিন্ন আঞ্চলিক কুৰ্চাৰসকলে আহি যোগদান দিয়ে আৰু ইয়াৰ প্ৰয়োজনীয়তাৰ সপক্ষে ভাষণ আগবঢ়ায়। কাৰ্বি চিংৰুম আমেৰ উপদেষ্টা জিত কুমাৰ ৰংপিয়ে ভাষণ প্ৰসংগত ঘৰ তথা সমাজৰ পৰম্পৰা ৰক্ষা ভালদৰে আৰু নীতিমতে হ'ব লাগিব বুলি কয়। সভাত হাওৰাঘাট অঞ্চলৰ কাৰ্বি চিংৰুম আমেৰ পৰা মিৰলং তেৰণে মুখ্য অতিথি হিচাপে অংশগ্ৰহণ কৰে। সভাত উপস্থিত আটাইবোৰ বিষয়ববীয়াসকলৰ উপস্থিতিত হোৱা সৰ্বসিদ্ধান্ত মতে ৰংপাংবঙৰ পাঁচখন গাঁৱৰ ৰাইজৰ বিশিষ্ট ব্যক্তিসকলক লৈ এখনি আঞ্চলিক কাৰ্বি কুৰ্চাৰ চিংৰুম আমে গঠন কৰা হয়। Karbi Kursar Chingrum Amei chiripi pen itum ladak nanghumrisi, dak Rongpangbong, Rongpho arat pen itum chingvai pen havar amei tame dak pini seng tekang atenglo, seng ponlo, lapen itum cheparai pon thulo, antosi alongri tin, asan chom tin, abangphu tin irong along pen banghini arnam akam keklem ponji aphan ta nelitum ingvai ponlo, pen arong tin sitame nelitum san chom amei seng damji, non tarik 8 arni sitame nelitum Rong Arak Karbi Recho kedo adim along humri damsi hadak mei thepi kedo damji aphan ta nelitum chesik pon ta do. Lapen nelitum kebi kethi rong asar rup asar kuru kulak pen chenglok kadokave pen sitame methang karkli kaphejo kekroi arat an atum pen puthot nelitum kevang jilang arni sitame nelitum cheparai pen dhorom aputhak kesir thikji aphan nelitum arni pathik ponlo. Laso arni sitame nelitum Karbi akhei aphan pachini ingtunglo, nelitum kurusar hoi pen nelitum charjusar pen nelitum ta Karbi akhei adhorom ke lahelo pu laso ke kiri ketarli ponbom along pen kadokave atum aphan sitame nangcherap nangchitudunji aphan nelitum KKCA pen sitame nangtum aphan kadokave arat aphan ta choningri ponlo. Lasi nelitum ansose keklem kedam ponji aphan kethe keding CEM pen chenglok, EM pen chenglok, kadokave atum pen sitame nangcherap nangchitudunji aphan nelitum pen sitame ningme ningdo pen kerap chohang ponbomji. Lapen alanglitum pen sitame damtang an sitame nangrap ponbomlo. Lapen rong arat pen sitame edon elong ingkoi kachirung do. Laso along pen sita alanglitum san chom amei keseng tang an adim abangke nangpidunbom pensi nelitum san. News Desk Report, KAT News. আজি অসমীয়া prime time বাতৰি ইমানতে সামৰিছোঁ। ধন্যবাদ।